আঁই ভোট দিয়ুম দে আওয়ামী লীগ ন গরি, বিএনপি ন গরি, জাতীয় পার্টি ন গরি, জামায়াত ন গরি, অইন্য হনো দল আঁই জীবনত ন গরি। বুঝিয়েরে গরদ্দে ভুল অর, আঁই ন বুঝি গইল্লে তো ভুল অইবোই। আঁরা দল হিসাবে ন চাইয়ুম, আঁর এলাকার যিবা এমপি অইবো, ইবা আঁর ঘরর ফারাদার নি? ইবা যদি ফারাদার অইয়ে অয়, আঁই ঘুম যাইত ফাইজ্জুম আরামে, ফানি ভাত দুয়া খাইয়েরে। আর ইবা যদি চোর অইয়ে অয়, চোররে যদি সুযোগ দিয়ে অয়, তইলে ঘুম হারাম অই যাইবো। ঠিক না বেঠিক? ডঁর গরি মাতো। হাজেই যিবা নিজে ফারাদার অইবো, জনগণর নেতা ন, সেবক বনিবো, খাদেম বনিবো, ইবা আল্লাহওয়ালা। যিবার অন্তরত আল্লাহর ভয় আছে, ইবা মাইনষরে জুলুম গইত্তে ডরাইবো। যিবা আল্লাহরে ন ডরায়, মাইনষরে জুলুম গইত্তে ডরাইতো ন। ঠিক না বেঠিক? ডঁর গরি মাতো। খুব খেয়াল গরিবা। এহন সুযোগ আইস্যে, ভালা মানুষ তুলাইয়েরে, আঁই দল ন চিনি। আঁরার দেশর খেদমত গরিবো দে, সর্বশ্রেণীর মানুষর সেবা গরিবো দে, এন্ডিল্লা মানুষ হন্নু? বাজে নেতা আছে দে, একজনর ফক্ষে যাই লাভ গরি দিবো, আরেকজনর ঘরর তলা উদ্দুলি ফেলাইবো। এন্ডিল্লা জালেম দে ন মাতো। ভালা মাইনষরে ভোট দিবা, ফাস ন গইল্লেও তুঁই সওয়াব ফাইবা। আর টিঁয়ার বেচা যাইয়েরে ভোট দিবা, ফাস গইল্লেও ফিডা খাইবা। ফাইনাল খেলার মালিক আল্লাহ। আল্লাহ আখিরি ধরিবো। ঠিক না বেঠিক? ডঁর গরি মাতো। যাই হোক, আঁরার মৌলবীর এক্কান দোষ আছে। আল্লাহ উগ্গো, বিশ্বনবী উগ্গো, কোরআন উগ্গো, কাবা উগ্গো। আঁরা বেগ্গুন এক অন আছি। আঁরা উগ্গো ইদে 50 দল। আঁরা আওয়ামী লীগ দেই ন ফারি, বিএনপি দেই ন ফারি, ফাস গরাই আঁরা। আঁরা 50 দলত্তুন 50 দিয়ে গরাই, 1000 গরি 50,000 ফাইয়্যি। উতারা এক দলত্তুন উগ্গো দিয়ে 5000 ফাইয়্যে। ইবা 5000 ফাইয়্যে দে ফাস, আঁই 50 ফাইয়্যে ফেল, আর গুন 1000 1000। ঠিক না? আঁরার মৌলবী অল যদি এক অইতে, আওয়ামী লীগ বিএনপি এই দেশত লাড়ি ফেলান দিলেও ফারা ন যাইতো। ফাস গরাই দিদ্দে আঁরা। ঠিক না বেঠিক? ডঁর গরি মাতো না। কারণ এনে ফত্তাওয়ালা বেক্কুন মৌলবী দে হদ্দে, কিছু আছে দে আল্লাহমুখী, কিছু আছে দে নিজর স্বার্থমুখী। স্বার্থমুখী মৌলবী এইউন, ইন একবারে সেরা খারাপ। আর আল্লাহমুখী অইলে সেরা ভালো। হতা ঠিক না বেঠিক? ডঁর গরি মাতো। আল্লাহ পাকে আঁরা বেক্কুনরে বুঝিবার লাই তৌফিক দান গরক, বেক্কুনরে বুঝিবার লাই তৌফিক দান গরক। আমিন হঅ, আমিন হঅ। হনো হতা গরন, হনো হাজ গরন বড় না বুঝন বড়? ন মাতর দে। বুঝিয়েরে অল্ফ গইল্লেও রেজাল্ট ভালা, ন বুঝিয়েরে বেশি গইল্লেও রেজাল্ট খারাপ। এতল্লা যে হনো হাজ আঁরার দেশত হয় দে, ভাবিয়া করিও কাজ, করিয়া ভাবিও না। ইয়া, আঁরা একবারে এতদিন হইদ্দে, উইবে চুরি গইজ্জে, ডাহাতি গইজ্জে, সন্ত্রাস গইজ্জে, হাজাকারি গইজ্জে, এতল্লা ফতন অইয়্যে ভালা। এহন দেশ নতুন ভাবে স্বাধীন অইয়্যে, আঁরা শান্তি ফাইয়্যি, শান্তি ফাইয়্যুম দে জাগাত অশান্তি বাড়ের গা, বাড়ের না ন বাড়ের? অশান্তি বাড়ের গা। আমি এখন শান্তি অইয়্যে, মালিক কে? মালিকর দরবারর মইধ্যে শান্তি ফাইবার রাস্তা দিবে দিকি, এরে ব্যবহার গরন ফরিবো। আল্লায় শান্তি দিলে শান্তি। হনো রাজা, মহারাজা, নেতা, রাষ্ট্রপতি, সেনাপতি, বিচারপতি শান্তির মালিক ন। বেগ্গুন বাত্তর বেডা। আল্লায় শান্তি দিলে ফাইয়্যুম দে। তো আল্লার শান্তি ফাইবার লাই আল্লায় যিবা রাস্তা দেখাইয়্যে, ইবাত থাহন ফরিবো। ঠিক না বেঠিক? ডঁর গরি মাতন না। আল্লাহ পাকে আঁরা বেগ্গুনরে বুঝিবার লাই তৌফিক দান গরক। আগে নির্বাচন, নাম তো নির্বাচন, দেহা যার নির্যাতন বাড়ি গেইয়্যে। ঠিক না? হনোদিনে দেশত শান্তি ন আইবো, তুঁই গালে হইলে শান্তি ন আইবো, আল্লাহওয়ালা তরিকা, নবীওয়ালা তরিকা লাইবো। আল্লাহ পাকে, আঁই ভোট দিয়ুম, ফাস ন গইল্লেও আঁই সওয়াব ফাই দে জাগাত ভোট দিয়ুম। আর উগ্গো ফাস গইল্লেও আঁত্তু ইয়ানর সাজা ভোগ গরন ফরিবো, এইল্লা ভোট দিতাম ন। অনরা ইমানদার, এন্ডিল্লা খেয়াল গরিয়েরে চলিবা। রাজনীতি ইসলামত আছে দলিল লই। হুকুম আল্লার, বেগ্গুন আঁর মুখে মুখে হঅ, হুকুম মাইন্যুম দে আঁই, হঅ, মাইন্যুম দে, নাম অইলদে এবাদত। আবার হঅ, হুকুম মাইন্যুম দে আঁই, যাইবো দে এবাদত। এক্কান হইলে। আরেক্কান অইলদে হুকুম আল্লার মানিবাল্লাই আহ্বান গইজ্জুম। এইয়ার নাম দাওয়াত, তাবলিগ। নিজে মানিলে এবাদত, মানিবাল্লাই আহ্বান গইল্লে দাওয়াত, তাবলিগ। 3 নম্বর, হুকুম আল্লার সমাজত প্রতিষ্ঠিত গরিবার চেষ্টা গইজ্জুম। ইবার নাম খেলাফত, ইবার নাম সিয়াসত, ইবার নাম রাজনীতি। ইবা ইসলামত আছে। দলিল, إني جاعل في الأرض خليفة। ও ফেরেশতা, আঁই নতুন উগ্গা দল বানাইর। এইন আঁর খলিফা অইবো, হুকুমর মালিক আঁই, তারা প্রতিনিধি অইবো দে। মানিলে এবাদত, অফররে হইলে দাওয়াত, প্রতিষ্ঠিত গইত্তো চাইলে সিয়াসত, রাজনীতি। রাজনীতি ইসলামত আছে, আছে দে ইবা আঁরার দেশত নাই। আঁরার দেশত ইবা বাটপারি আছে রাজনীতির নামে, ইবা ইসলামত নাই। ঠিক কিনা? মাতো না। إني جاعل في الأرض خليفة। মানব জাতিরে সৃষ্টি গইজ্জে দে আল্লায় রাজনীতির লাই। নিজে মানিবা এবাদত, অফররে হইবা দাওয়াত, প্রতিষ্ঠিত গরিবার চেষ্টা গরিবা সিয়াসত। ঠিক না? এইয়ান খবর হইয়্যে আল্লায় ফেরেশতারে।